އާދެ، މީ އަރިއަތޮޅު ދެކުނުބުރީ ނުވަތަ އަލިފްދާލު ހަންޏާމީދޫ. ގާތްގަނޑަކަށް 740އެއްހާ މީހުންގެ އާބާދީއެއް މިރަށުގަ މިއޮތީ. މިރަށުގެ މިހާރަށް ބަލާއިރުގަ އެންމެ ފާހަގަކުރެވޭ އަދި ރައްޔިތުންގެ އުއްމީދުތަކާ އެންމެ ބޮޑަށް ގުޅިފަ މިއޮތީ ފަތުރުވެރިކަން ނުވަތަ ލޯކަލް ޓޫރިޒަމް. އަލިފް އަދި އަލިފް ދާލް އަތޮޅަކީ ވެސް ފަތުރުވެރިކަމުގަ ވަރަށް ކުރީގަ އޮތް ދެ އަތޮޅުގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ މާލެ އަތޮޅަށް ފަހުގަ. އަދި މި އަތޮޅަށް ބަލާއިރުގަ މި އަތޮޅުގަ ލޯކަލް ޓޫރިޒަމް އެންމެ ބޮޑަށް ފުޅާވެފަ މިއޮތީ ދިގުރަށުގަ. އެއަށްފަހުގަ މިވަގުތުގެ ހާލަތަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް ދެވަނާގަ އޮތް ރަށުގެ ގޮތުގަ މިރަށް ނުވަތަ ހަންޏާމީދޫ މި ފާހަގަކުރަން ޖެހެނީ. ގާތްގަނޑަކަށް 11 ގެސްޓް ހައުސް މިވަގުތު މިރަށުގަ އެބަ އޮޕަރޭޓް ކުރޭ. އަދި ހަމައެއާއެކީގަ މީގެ ސަބަބުން ރަށުގެ ފުދުންތެރިކަމަށް ވަރަށް ބޮޑެތި ހެޔޮ އަސަރުތަކެއް ކުރަމުންދާކަން ފާހަގަކުރަންޖެހޭ. މިރަށުގެ ފަތުރުވެރިކަން ފުޅާވެގެން އަންނައިރުގަ މިރަށުގެ ރައްޔިތުންނަށް ވެސް ހާއްސަ ގޮތެއްގަ ކައުންސިލުން ވެސް އެންމެ ބޮޑަށް ފާހަގަކުރާ އެއްކަމަކީ، މިރަށުގަ ހުރި ގެސްޓް ހައުސްތަކަކީ ނުވަތަ ފަތުރުވެރިކަމަށް މި ކުރެވޭ އިންވެސްޓްތަކަކީ ސައްތައިން ސައްތަ މި ރަށުގެ ރައްޔިތުންގެ އިންވެސްޓްމަންޓަށް ވާކަން ނުވަތަ އޭގެ ނަފާ ސައްތައިން ސައްތަ މި ރަށުގަ ހިފެހެއްޓި މި ރަށުގެ ރައްޔިތުންގެ ޖީބަށް ކުރަމުން ދާކަމީ އެންމެ ބޮޑަށް މި ރަށުގެ ރައްޔިތުން ފާހަގަކުރާ ނުވަތަ ކައުންސިލުން ވެސް އެންމެ ބޮޑަށް އުފާކުރާ ކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. މި ރަށުގެ ތަރައްގީއަށް ބަލާއިރުގަ ހަމަ ރަނގަޅު މަޝްރޫއުތަކެއް މިވަގުތު ވެސް ކުރިއަށް ދާކަން ފާހަގަކޮށްލަން. ހާއްސަ ގޮތެއްގަ ނަރުދަމާގެ މަސައްކަތް ގާތްގަނޑަކަށް ހަމަ ނިމިފަ އޮތްކަން ފާހަގަކޮށްލަން ޖެހެނީ ފެނާ ނަރުދަމާގެ މަސައްކަތް. އަދި ހަމަ އެއާއެކީގަ ކަރަންޓް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ދާދި އަވަހަށް ފެށި. އަދި އެއީ ވެސް ހަމަ މިހާރު ހަމަޖެހިފައި މަޝްރޫއެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. އަދި ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކުރުމަށް ކުރެވޭ މަސައްކަތްތަކަށް ބަލާއިރުގަ ފުޓްސަލް ދަނޑުގެ މަސައްކަތް ވެސް ގާތްގަނޑަކަށް ހަމަ ނިމިފައިކަން ފާހަގަކުރަން. އެއާ އެކީގަ ވޮލީ ކޯޓެއް ތަރައްގީ ކުރަން ނުވަތަ ޑިވެލޮޕް ކުރުމުގެ އިތުރަށް ރަނގަޅު ފެންވަރުގެ ވޮލީ ކޯޓެއް ތަރައްގީ ކުރުމަކީ މިވަގުތު ކައުންސިލުގެ ފޯކަސް ހުރި އެއް ދިމާގެ ގޮތުގަ ފާހަގަކުރަން ޖެހޭ. އަދި ޖުމްލަ ގޮތެއްގަ ދަންނަވާކަމަށް ވާނަމަ، ރަށުގެ ހިތްގައިމުކަމަށް ބަލާއިރުގަސް ނޫނީ މާލެއިން ހާއްސަ ގޮތެއްގަ މިރަށާ މި ދުރުމިނާ އަދި ދަތުރުފަތުރުގަ މި ފަސޭހަތަކާ އެކީގަ ހަމަ ވީކެންޑެއް ހަދާލަން ޖައްސާލަން މީވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ރަނގަޅު ރަށެކޭ. ހާއްސަ ގޮތެއްގަ ދެން މި ހަމަ ވަރަށް ގިނަ ރަށްރަށަށް ގޮސް އަޅުގަނޑު ހަމަ މި ވާހަކަ ފާހަގަ ކުރާތީ ބައެއް ބޭފުޅުން ސުވާލު ވެސް އުފައްދާ ހަމަ ކޮންމެ ރަށަކީ ވެސް ރަނގަޅު ރަށެއް ހެއްޔޭ؟ މީގަ ޒާތުގަ ކޮންމެ ރަށެއްގެ ވެސް ގުދުރަތީ ހާއްސަ ސިފަތަކެއް ނުވަތަ ކަންތައްތަކެއް ގުދުރަތީ ރީތިކަން އެބަ އެކުލެވިގެންވޭ. ދެން މާލެއާ ތަންކޮޅެއް ކައިރިވީމަ އައިސް ގޮސް އުޅެން ނޫނީ މާލެއިން ސީދާ ދަތުރު ހަދާފަ ދާން ބަލާއިރުގަ ފަސޭހަތަކެއް ނުވަތަ ރަނގަޅު ޕޮޒިޓިވް ކަންތައްތަކެއް މި ފާހަގަ ކުރެވިގެން ދަނީ. ދެން މިރަށުގަ 740އެއްހާ މީހުންގެ އާބާދީ އޮތްކަމުގަ ވީނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީ ގާތްގަނޑަކަށް 400 ކޮންމެސް ވަރެއް މިއުޅެނީ. ދެން ގިނަ މީހުން ހަމަ މާލެ އަދި ރިސޯޓްތަކުގެ ވަޒީފާތަކުގަ އުޅެމުން ދާކަން ފާހަގަކޮށްލަން. ތަރައްގީގެ މަޝްރޫއުތަކަށް އިތުރު އެއްކަމެއް ފާހަގަކޮށްލާ ކަމަށް ވާނަމަ، މިރަށުގަ ހަމަ ބަނދަރެއް ހެދުމުގެ މަސައްކަތް ވެސް އެބަ ކުރިއަށް ދޭ. އެއާ އެކީގަ މިރަށުގަ ވެސް ދެ ބަނދަރު އޮންނާނެ. މިވަގުތު ވެސް ބަނދަރެއް އެބަ. ދެން ހަމަ ރަށުގެ އަނެއް ފަޅީގަ މިވަގުތު ބަނދަރު އޮތް ފަޅި ނޫން އަނެއް ފަޅީގަ އިތުރު ބަނދަރެއް ހެދުމުގެ މަސައްކަތް ކުރަމުން ދާކަން ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި ފަތުރުވެރިކަމުގެ ތެރެއިން މިރަށުގެ ފުދުންތެރިކަން އަދިވެސް އިތުރުވުމުގެ ފުރުސަތު ބޮޑީ. އެހެންވީމަ، ފުދުންތެރި ރައްޔިތެއް ދިރިއުޅޭ ރަށެއްގެ ގޮތުގަ މިރަށް ހަމަ އިތުރަށް އަދިވެސް ފާހަގަކުރެވިގެން ދާނެ. ހަތަރު ވަރަކަށް ދުވަސް އަޅުގަނޑަށް މިރަށުގަ ހޭދަކުރެވިއްޖެ. ދެން ހަމަ މި ތަޖުރިބާއަށް ބަލާއިރުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނީ ހަމަ ޖައްސާލަން ހަމަ ރަނގަޅު ރަށަކަށް މިރަށް ވެސް ވެގެން ދާނެ. ނޫނީ ހަމަ ޖައްސާ ލިސްޓު، ޒިޔާރަތްކޮށްލަން ލިސްޓެއް ހަދާކަމަށް ވާނަމަ، އެ ލިސްޓުގަ ހަމަ ހަންޏާމީދޫ ވެސް ހިމަނާލަން ހަމަ ރަނގަޅުވާނެ ކަމުގަ ފާހަގަ.